โอเคครับก็ยินดีต้อนรับกับสู่ช่วง Q&A นะครับก็วันนี้คุณอนันต์ภัทรวหารอยู่กับเรานะครับแล้วก็มีล่ามแปลเนื่องจากว่าผมคิดว่าผู้ชมน่าจะอยากถามมากกว่าก็ผมคงจะไม่คุยอะไรมากเปิดฟลอร์เลยครับใครอยากมีคำถามอะไรเชิญเลยครับ But I would request people to come in front so that เข้ามาใกล้ๆกันหน่อยนะขยับเข้ามาข้างหน้ากันนิดนึงก็ได้ครับโอเคSo, Mr. Anand, I have many questions to ask you, but I should only two questions to ask you. The first question is, I have read your resume that you many of your film or maybe all of your film had a problem with Indian censorship and.First question is, how do you think about censorship? Is it necessary for movie before the screening? And the second question is about this film. When I was young, like 10, my parents and my teacher keep telling me that.Religion, he always teach us to be a good person, to be think good, to be doing good. But what I saw in this movie is people fight because they have a different opinion of religion. So I want to ask you, in your opinion, what do you think that religion is actually be like? Religion is.Make people doing good or actually the religion make people like conflict together คือท่านผู้ชมถามคือบอกว่าจริงๆมีหลายคำถามมากมายแต่ว่าจะขอถามสองคำถามเป็นหลักนะคะคือคำถามแรกนะคะคือจากการที่อ่านประวัติของคุณอนันต์เนี่ยพบว่าหนังหลายเรื่องคุณอนันต์เนี่ยหรือหนังทุกเรื่องของคุณอนันต์เนี่ยมีปัญหากับเซนเซอร์ชิพที่อินเดียฮะก็เลยมีคำถามว่าคุณอนันต์คิดเห็นยังไงกับเซนเซอร์มันจำเป็นหรือเปล่าข้อที่2ถามเกี่ยวกับตัวหนังเรื่องนี้นะฮะคือตัวท่านผู้ชมบอกว่าตอนผมเด็กๆอายุประมาณ10ขวบเนี้ยทั้งพ่อแม่และครูบาอาจารย์ต่างก็พร่ำสอนกันว่าศาสนาคือสิ่งที่สอนให้คนทำดีคิดดีเป็นคนดีกันแต่ว่าถ้าเราเห็นจากในหนังเนี่ยเราจะเห็นว่าคนต่างคนต่างสู้รบกันด้วยความคิดเห็นที่แตกต่างกันทางศาสนาเลยอยากถามคุณอนันต์ว่าคุณอนันต์คิดว่าศาสนาคืออะไรมันทำให้คนเป็นคนดีจริงหรือเปล่าหรือว่ามันเป็นสาเหตุให้คนเกิดความขัดแย้งต่อกันและกันครับโอเค the first question about censorship see I think censorship is the weapon of a weak state of a state that has no confidence that the people like it when a state thinks that the people don't like the state then they have to impose censorship because they are afraid of what the people think and what the people might sayAnywhere in the world, if you find a government that is liked by the people, they don't need censorship. They can tolerate criticism, because actually criticism is something that makes a democracy grow. And through criticism, people can improve themselves. If you don't tolerate criticism, then you can never improve because you don't even know what is going on.So it's a weak state that does this. Unfortunately, over the years, our state in India has become weaker and weaker in terms of its, in terms of being sure about what it's saying and how people are responding. So in my experience, every government that I've been making films for more than 40 years and almost all the films had trouble with censorship but we always went to fight the censorship battle through the there are mechanisms I'm going too fast there are mechanisms within the censor laws that allow you to appeal so I went through all those appeals and if we don't succeed with censor board then I went to courtwent to legal struggle and I won all my court cases against censorship so in the end they couldn't
they couldn't cut even one frame from any film. We always succeeded, but it took a lot of time in court. Years. This film took 10 years. This film, we won because I. Sorry, I think you better translate. ครับก็คือคุณอนันต์มองว่าการเซ็นเซอร์เนี่ยมันเป็นอาวุธมันเป็นอาวุธของรัฐที่เป็นรัฐที่อ่อนแอฮะรัฐที่เปราะบางแล้วเปราะบางแล้วก็พร้อมจะพังพินไปได้ตลอดถ้าเกิดแบบว่าถูกกระทบกระเทียบจากเสียงของประชาชนนะฮะถ้ารัฐของคุณแข็งแรงจริงเงี้ยคุณต้องทนต่อรัฐของคุณแข็งแรงแล้วรัฐของคุณมาจากเสียงประชาชนจริงๆเนี่ยคุณต้องมีความอดทนต่อคำวิพากษ์วิจารณ์เพราะคำวิพากษ์วิจารณ์คือสิ่งที่ทำให้รัฐรู้ตัวว่าตัวเองพลาดพลั้งตรงไหนและจะแก้ไขได้อย่างไรคำวิพากษ์วิจารณ์ของประชาชนเนี่ยทำให้รัฐเป็นประชาธิปไตยมากขึ้นนะฮะทีนี้พอเซนเซอร์ชิพเนี่ยมันไปเป็นของรัฐที่อ่อนแอเนี่ยยิ่งรัฐต้องการใช้เซนเซอร์ก็คือเป็นสัญญาณว่ารัฐนี่อ่อนแอเท่านั้นนะฮะอย่างเช่นหนังของคุณอนันต์เนี่ยคุณอนันต์เนี่ยทำหนังมากกว่า40ปีหนังคุณอนันต์ทุกเรื่องเนี่ยมีปัญหากับเซนเซอร์ชิปตลอดที่แต่ว่าคุณอนันต์ก็พยายามที่ต่อสู้กับระบบเซนเซอร์พยายามที่ต่อสู้กับระบบเซนเซอร์ถ้าเกิดว่าแพ้กับตัวคณะกรรมการเซนเซอร์เองเนี่ยก็จะเอาเรื่องขึ้นศาลแล้วแต่ถึงที่สุดแล้วหนังคุณอนันต์น่ะทุกครั้งเลยก็คือชนะในชั้นศาลตลอดกองเซนเซอร์ไม่สามารถจะตัดแม้แต่เฟรมเดียวออกไปจากหนังได้อย่างเรื่องนี้เรื่องที่เราเพิ่งดูไปก็ใช้เวลาสู้กันอยู่ในชั้นศาลประมาณ10ปีYeah, so this film, first they asked for cuts, which I didn't agree, and we finally won the battle to get the censor certificate for the film, but they gave an adult certificate. I argued why adult certificate? Because of bad language. Maybe the aphrodisiac sequence, they thought only adults should see it. So, okay, we took adult certificate.But it's not enough for me that the film is allowed. I still want people to see it. And with documentaries, it's not easy to get an audience. So the best way is for it to be on television. So I have fought two types of battle. One is against censorship, and the other is against my television. We have a national TV broadcaster called Doordarshan. It is supposed to show the bestfilms that they can find. Now, whenever my films win an award in India, I go to court saying, I first go to the national television and say, now you should show the film. And they say no. And then I go to court saying, they're not allowing a film that won the national award for best documentary, but they're not allowing the public to see it. And we won all of those cases also. So,Many times we forced the TV to show the film. This film took 10 years, finally went to Supreme Court. And the Supreme Court gave a ruling that even though it has adult certificate, it can be shown on TV. ครับก็สิ่งที่สุดแล้วหนังเรื่องนี้ชนะในชั้นศาลที่จะผ่านเซ็นเซอร์แล้วได้เรทอดัลต์ได้เรทผู้ใหญ่มาโดยให้ข้ออ้างว่ามีคำหยาบคายอยู่ในหนังฮะซึ่งตอนแรกคุณกำนันก็โอเคเราได้รับการอนุญาตให้ฉายแล้วแต่ว่าคุณอนันต์ยังไม่พอใจว่าหนังแค่ได้รับผ่านการเซ็นเซอร์สิ่งที่คุณต้องการก็คือไม่ใช่แค่ถูกอนุญาตให้ฉายแต่ว่ามันต้องมีคนได้ดูเยอะๆด้วยก็เลยมีความคิดว่ามันต้องได้ฉายในทีวีมีช่องทีวีทาง National TV ครับเป็นช่องที่ถ่ายทีวีแล้วมันก็จะมีช่อง National Broadcast ที่ปกติเราจะฉายหนังที่ดีที่สุดเท่าที่ทางช่องจะหาได้มาฉายแล้วพอหนังเรื่องนี้ชนะรางวัล National Award รางวัลระดับชาติของอินเดียเป็นรางวัล Best Documentary สารคดียอดเยี่ยมใช่ไหมฮะคุณอนันต์ก็เลยไปทางช่องแล้วบอกว่าคุณน่าจะฉายหนังเรื่องนี้ได้เพราะว่ามันชนะรางวัลทางการเลยนะช่องไม่ยอมฉายพอช่องไม่ยอมฉายเสร็จแล้วคุณอนันต์ก็เลยบอกเอาไปขึ้นศาลว่าช่องทีวีไม่ยอมฉายหนังเรื่องนี้โดยทั้งที่ว่ามันผ่านทั้งเรตติ้งมาแล้วมันก็ได้รางวัลเหมือนกับการตีตาระดับชาติมาแล้วฮะ10ปีก็สู้กันไปถึงขั้นศาลฎีกาสุดท้ายแล้วก็ชนะแล้วเหมือนศาลก็ประเมินว่าในเมื่อมันผ่านเลทแล้วทั้งนั้นทีวีก็ต้องฉายได้ก็เลยได้ฉายใช้เวลาต่อสู้10ปีโอเค so now I come to your second question they're both good questions so the second question is about role of religion I agree that maybe all the religions in the world are trying to teach people to be goodUnfortunately, they teach people to be good
by scaring them by saying if you're not good God will punish you or if you're very good you'll go to heaven, if you're bad you go to hell, and so it is out of kind of blackmail that people are made to feel good or to be good. Even that is okay if that's the case. So I have no problem with religion if it is teaching people to be good human beings. The problem comes because there's a difference of what happens with religion is that it becomes an institution, and the institution wants to, you know, institutions are institutions. They want to make money, they want to be powerful, and they want everybody to be in that group, and those who are not in that group become the enemy. And so in fact more people have died in the world because of religion, because of religious war, than for any other reason. I mean, in terms of wars, are more in the whole history of the world, most of the wars were done because of, in the name of religion, in the name of God. That's why in the film it's called, the title is Father, Son and Holy War, not Holy Ghost, but Holy War. And every religion has a holy war. Like in Hinduism we have Dharma Yudh, it's a concept of holy war. In Islam it's Jihad, which is a concept of holy war. So I think that is the problem with religion. But when we talk of believe in a secular state, the word secular in the West is interpreted as a division between church and state. That means people can do their religion at home, but when they're in the public, they have to obey the laws of the secular society, not religious law. And that is the interpretation. In the Indian context, Mahatma Gandhi, for instance, he had a different concept. He said people should be religious, but all religions teach the same thing. And there's no difference between one religion or the other religion. Everybody every religion should tolerate every other religion. So that's another kind of understanding of religion. And I have no problem with both of those concepts, secular concept or inclusive religious concept, where people are, you know, people have their own faith, but it doesn't interfere with somebody else. คำถามที่2ฮะเกี่ยวกับบทบาทของศาสนาฮะคือคุณอนันต์ก็เห็นด้วยว่าศาสนาพุทธศาสนาจริงๆเราก็สอนให้คนเป็นคนดีแต่อาจจะมีปัญหาว่าศาสนาการสอนให้คนดีเนี่ยมันสอนด้วยการขู่ให้กลัวขู่ว่าถ้าทําไม่ดีจะตกนรกถ้าทําไม่ดีจะพระเจ้าจะลงโทษหรือถ้าทําดีจะได้ขึ้นสวรรค์อะไรเงี้ยฮะซึ่งจริงๆแล้วมันมองอีกทางนึงมันเหมือนการแบ็คเมย์ให้คนเป็นคนดีแต่จริงๆมันก็อาจจะพอรับได้อยู่ไม่ได้มีปัญหาขนาดนั้นคือไม่มีปัญหาถ้าศาสนาสอนให้มนุษย์กลายเป็นมนุษย์ที่ดีแต่ว่าปัญหาตามมาคือศาสนาเนี่ยมันกลายเป็นสถาบันแล้วพอศาสนากลายเป็นสถาบันเนี่ยมันก็จะทำหน้าที่แบบสถาบันก็คือมันก็จะเริ่มหาเงินหาอำนาจพยายามที่จะรวบรวมผู้คนให้กลายเป็นสมาชิกร่วมด้วยกันและถ้าเกิดว่าใครไม่เป็นสมาชิกของสถาบันนั้นก็จะถูกแปะป้ายว่าเป็นศัตรูคนเราตายเพราะว่าศาสนาเพราะว่าสงครามศาสนามากกว่าสาเหตุใดๆบนโลกใบนี้ฮะเขาก็เลยตั้งชื่อหนังว่าFather Son and Holy War ไม่ใช่ Holy Ghost นะฮะก็คือล้อกับคำของศาสนาคริสต์พระบิดาพระบุตรแล้วก็แทนที่จะเป็นพระจิตเป็นสงครามแทนนะฮะทีนี้คือในศาสนาเนี่ยมันมีไอเดียเรื่องสงครามอยู่แล้วในฮินดูก็มีในอิสลามก็มีนะฮะทีนี้นั่นคือปัญหาอย่างในศาสนาทีนี้มันก็จะมาสู่อีกคำหนึ่งก็คือคำว่า Secular State หรือว่ารัฐคารวาสซึ่งก็คือรัฐที่ไม่ได้ใช้ศาสนาเป็นกฎหมายหลักคือใช้ไม่มีรัฐที่ไม่อิงกฎหมายตัวเองจากกับศาสนาใดศาสนาหนึ่งใช่ไหมฮะคือในตะวันตกนั้นคำว่ารัฐคารวาจะถูกคือการคอนเซปที่แบ่งโบสถ์ออกจากรัฐโบสถ์เป็นสิ่งหนึ่งศาสนาเป็นสิ่งหนึ่งรัฐคืออีกสิ่งหนึ่งปัจเจกบุคคลสามารถมีศาสนาตัวเองนับถือได้ในพื้นที่ส่วนตัวแต่
ปัจเจกบุคคลเมื่อออกอยู่ในพื้นที่สาธารณะแล้วต้องใช้กฎหมายของรัฐซึ่งไม่ได้อ้างอิงอยู่กับกฎหมายของศาสนาใดๆแต่ในอินเดียนั้นไฟความคิดนี้เป็นอีกแบบหนึ่งก็คือมหาตมะคันธีมีความรู้สึกว่าคนทุกคนควรมีศาสนาแต่ศาสนาทุกศาสนาเหมือนกันสอนเหมือนกันและทุกคนก็จะไม่มีปัญหาของต่อกันและกันทุกคนก็อยู่กันไปโดยนับถือศาสนาของตัวเองไปโดยตัวคุณอนันต์เองเนี่ยไม่มีปัญหากับทั้ง2แนวทางก็คือไม่มีปัญหากับทั้ง2แนวคิดก็คือแนวคิดแบบรัฐคารวาสที่ศาสนาถูกแยกออกจากรัฐกับแนวคิดแบบอินคลูซีฟหรือแบบผนวกรวมทุกอย่างของคันธีที่มองว่าทุกคนมีศาสนาในพื้นที่สาธารณะได้โดยอดทนต่อกันและกันคำถามต่อไปเลยครับนี่คือในหนังเนี่ยจะเห็นว่าช่วงที่เอามาให้ดูคือมันถูกใช้เป็นเครื่องมือทางการเมืองอะครับและถามว่าในเวลาปกติเขาจะมีปัญหาแบบนี้กันไหมก็คืออีกคำถามหนึ่งคือถ้าคนไม่มีศาสนาในอินเดียอยู่ได้ไหมอะไรอย่างเงี้ยครับ That's two questions. The first question is like from the image we saw in the film, like it looks like The events in the film was used as like a political tool for some certain purpose by some factions of the society. And how about the regular times in India, like how people live together? And the second question is like, how an atheist could live in India? People with no religion. How? People, atheist. No religion. Atheist. Yeah. Okay. So it's true that when you're making a film like this, I took 6 or 7 years making this film. And so you see many times the worst things that are happening. It doesn't mean that every day a woman is being burnt on her husband's funeral pyre. It happens very rarely. It happens, maybe in this century, it happened 1 or 2 times. But the reason that I focused on it is because there is an ideology behind it. It's not just one woman was burnt, but the act of burning the woman was glorified. And that happens every day. The act of burning may not happen every day, but the ideology that women are property, that women are something that you can destroy, because it belongs to the man, that is something common. So there are many things in the film, maybe in a sense, I wouldn't say exaggerated because they're all true, it's all documentary, it's not fiction. Nothing in it didn't actually happen. But it's a process of editing the material to discuss what is underneath in terms of people's minds ตอบคําถามแรกก่อนนะฮะคือจริงแหละเพราะว่าหนังเรื่องนี้ใช้เวลาถ่ายทําประมาณ 6-7 ปีแล้วเวลาเราตัดต่อหนังเนี่ยบางทีเราเอาภาพเหตุการณ์ที่มันค่อนข้างจะเลวร้ายมารวมอยู่กันมันก็เลยดูแบบว่าโหดร้ายจังเลยเพราะว่าจริงๆแล้วคือผู้หญิงไม่ได้ถูกเผากันทุกวันในอินเดียนะฮะคือในศตวรรษนี้เนี่ยพิธีสตรีเนี่ยอาจจะเกิดขึ้นแค่ 1-2 ครั้งเท่านั้นทั้งศตวรรษนี้นะฮะแต่สิ่งที่เขาโฟกสิ่งที่คุณอนันต์โฟกัสเนี่ยคืออุดมการณ์ที่อยู่ภายใต้การเผาผู้หญิงจริงอยู่ว่าการเผาผู้หญิงไม่ได้เกิดขึ้นทุกวันแต่การกอริฟายหรือการเชิดชูการเผาผู้หญิงเนี่ยเกิดขึ้นตลอดการมองว่าผู้หญิงเป็นสินทรัพย์ของบุรุษของสามีเนี่ยเกิดขึ้นตลอดมันเป็นสิ่งที่ปกติสามัญมากในอินเดียในหนังไม่ได้พูดเกินจริงเพราะสิ่งที่ปรากฏในหนังมันเกิดขึ้นจริงแต่ว่าการตัดต่ออะไรเนี่ยมันเหมือนกับเอาเหตุการณ์แรงๆมาชนกันเพื่อที่จะให้เกิดการดิสคัสกันเกิดขึ้นว่าจริงๆแล้วมันเกิดอะไรขึ้นภายใต้ความคิดของคนที่อยู่ในสังคมนะครับ I mean for instance about the act of sati even though that act of sati is very rare there are temples to sati in India in many places there are temples that celebrate the woman who died on her husband's funeral pyre because she becomes a goddess So there's a celebration of that. There's a Bollywood movie recently made called Padmavati, which glorifies the burning of thousands of women
because they were the men thought that the Muslims are winning the war, the battle, and rather than have the women fall into the hands of the Muslim men, they killed them. And it's true that even now when somebody is raped, it's very rare for the family to accept the woman. It's a shame. So that's again part of the patriarchal way of thinking. I'm talking mainly about the, especially in the elite classes, in the middle classes and the elite. In the working class, it's not as bad because women are workers and they earn a living, etc. So things might be a little bit better than in the elite class. ครับก็เขายกตัวอย่างเช่นถึงแม้ว่าตัวพิธีกรรมสตรีหรือพิธีกรรมเผาแม่ไม้เนี่ยมันจะไม่ได้เกิดขึ้นบ่อยๆในอินเดียแต่ว่ามันจะมีวัดสตรีอยู่หลายแห่งมากในอินเดียวัดสตรีคือวัดที่เฉลิมฉลองผู้หญิงที่กลายเป็นสตรีก็คือผู้หญิงที่เผาตัวเองตายตามสามีไปแล้วเธอจะคล้ายๆกับว่าเลื่อนชั้นกลายไปเป็นเทพอะฮะก็มีการมีวัดประเภทนี้ทำนองนี้อยู่ทั่วอินเดียอย่าหรืออย่างล่าสุดไม่กี่ปีมานี้ก็มีหนังบอลิวูดที่พูดถึงสตรีปฐมวดีซึ่งฉายที่เมเจอร์เอกมัยคือเป็นผู้หญิงที่พูดถึงพิธีกรรมนี้คือมีการเผาผู้หญิงฆ่าตัวตายเผาตายตามเนี่ยประมาณ1,000 คนเพราะว่าเป็นประวัติศาสตร์หนึ่งในอินเดียในช่วงที่มุสลิมกำลังจะชนะทีนี้ผู้คนชายฮินดูก็พูดประมาณว่าแทนที่จะปล่อยให้ผู้หญิงฮินดูของพวกเราเนี่ยตกไปอยู่ในมือของมุสลิมเราฆ่าตายกันเถอะอะไรอย่างนี้เป็นเรื่องที่ดีกว่าและในความเป็นจริงแล้วคนที่ผู้หญิงที่ถูกข่มขืนในสังคมเนี่ยก็จะไม่ค่อยได้รับการยอมรับกลับโดยตัวครอบครัวเองรู้สึกว่าผู้หญิงที่โดนข่มขืนเป็นมลทินเป็นตราบาปที่น่าละอายนะฮะโดยที่คุณอนันต์เนี่ยพูดทั้งหมดเนี่ยเป็นสถานการณ์โดยรวมๆจากคนอินเดียที่อยู่ในชนชั้นสูงกระดุมพีและขึ้นไปถึงขั้นสูงสถานการณ์ค่อนข้างจะดีกว่าในชนชั้นแรงงานเพราะว่าผู้หญิงในชนชั้นแรงงานเป็นแรงงานที่ต้องออกไปทำงานออกไปหาเลี้ยงชีพดังนั้นแล้วไอ้ความหน้าที่แบบผู้หญิงอย่างเงี้ยที่ถูกคาดหวังเนี่ยไม่ค่อยถูกคาดหวังมากในสังคมชนชั้นแรงงานในสังคมชนชั้นสูงหรือชนชั้นกลางค่อนสูงเนี่ยอาจจะมีปัญหามากกว่า No yeah it's okay to be an atheist in India I mean there may be not many people who declare that they are atheists but I think there may be more than we think I mean some religions are atheists I think actually Buddhism is a good example because Buddhism doesn't talk about God Buddhism talks about how we should improve ourselves here on earth not wait for what happens after you go to heaven or hell so in that sense some religions are less are in a sense more rational at the same time I no longer believe that Buddhism is a peaceful religion because we have examples like in Sri Lanka, in Myanmar, in Burma, where Buddhists are doing the killing. So it's not true necessarily that Buddhism will automatically make you peaceful. ครับคือจริงจริงแล้วการเป็นคนไม่มีศาสนาในอินเดียก็โอเคอยู่ได้แต่ว่าคนอาจจะไม่ประกาศตัวเองว่าฉันเป็นเอทิสนะฉันไม่ได้นับถือพระเจ้านะแต่ว่ามันก็น่าจะมีตัวเลขอาจจะเยอะกว่าที่เราคิดกันไว้นะฮะแต่จริงๆแล้วบางศาสนาโดยตัวมันเองก็มีความเป็นเอทิสหรือไม่นับถือพระเจ้าในตัวมันเองอย่างแล้วเช่นศาสนาพุทธเนี่ยก็เป็นศาสนาที่ไม่ได้มีให้ความสำคัญกับพระเจ้าขนาดนั้นแต่ว่าเป็นศาสนาที่เหมือนกับขัดเกลาให้เราพัฒนาตัวเองในโลกนี้ชาตินี้นะฮะไม่ได้แบบว่าไปคาดหวังกับโลกหน้าชาติหน้าแต่ว่าในขณะเดียวกันคือบางศาสนาอาจจะมีความเป็นเหตุเป็นผลมากกว่าแต่ตัวคุณอนันต์ก็รู้สึกว่าเขาก็ไม่สามารถจะเชื่อได้ว่าศาสนาพุทธเนี่ยเป็นศาสนาที่สงบสันติเราดูได้จากในหลายประเทศเช่นในศรีลังกาหรือตัวเมียนมาเองที่คนในศาสนาพุทธเนี่ยเป็นคนฆ่าฟันคนกลุ่มน้อยกันเองนะฮะดังนั้นแล้วแบบโอเคครับค่ะก็มี2คําถามนะคะคําถามแรกสนใจเกี่ยวกับเรื่องของผู้หญิงในหนังก็คือมันมีผู้หญิงในหนังบางกลุ่มที่พยายามเหมือนจะแบบ encourage ผู้หญิงด้วยการให้เหมือนแบบว่าต้องต่อสู้นะต้องยืนหยัดให้ตัวเองอะไรเงี้ยแต่ว่าในหนังก็จะมีซีนที่ผู้หญิงให้สัมภาษณ์เรื่องพิธีสตรีว่าแบบ
เอ้ยมันไม่ถูกนะแบบทำไมผู้หญิงถึงต้องตายอะไรเงี้ยแต่ผู้หญิงคนนั้นน่ะก็ให้สัมภาษณ์เรื่องลูกว่าแบบลูกสาวอย่าเรียนเยอะเลยเดี๋ยวแบบเดี๋ยวก็หาสามีไม่ได้จ่ายค่าสินสอดไม่ได้อะไรเงี้ยซึ่งมันเขาเรียกอะไรมันก็น่าแปลกใจน่าตกใจว่าทัศนะของผู้หญิงก็ยังติดกับการถูกกดทับแบบนั้นอยู่อะไรเงี้ยอันส่วนคำถามที่สองเนี่ยคือผู้หญิงเหมือนจะเป็นพลเมืองชั้นสองของอินเดียใช่ไหมคะหรือว่าในความคิดของคนฮินดูหรือมุสลิมก็ตามอะไรเงี้ยเราอยากรู้ว่าในอินเดียเนี่ยคนข้ามเพศอย่างเงี้ยมันเป็นวรรณะแบบไหนอ่ะมันถูกพูดถึงไหมมันมีการยอมรับไหมหรือว่ามันต่ำไปกว่าผู้หญิงอีกหรือเปล่าอะไรเงี้ยค่ะครับ there's two questions the first question is like the audience is interested in the women in the film because we saw in the film that there's some women like try to like gather up likehave a coalition group that try to support each other to fight and to be in solidarity. But somehow there's a one woman that at one point she interviewed like she opposed Sati, but at the other point she said like she's kind of discouraged her daughter to have a higher education. She thought like the girls should just like have this level of education is okay. You don't have to be that high education because you will be like, it will come difficult for you to find a husband or et cetera. And the second question is like, so the woman in the film, the woman is portrayed to be like kind of like second class citizens in the Hindu society and Islamic society as well. So the audience wonder like, how about transgender people in India? If they were categorized lower than women or how people like perceive them? Yes, you're right. In the first part of the film, you see two women's attitude towards Sati. One who is from an upper caste, a Rajput woman, and she completely is brainwashed. She believes as such. She's looking at the photograph and a painting and thinking that it's a real Sati, God came down and burnt the woman. So, but the other woman is a working class woman from the same area, but she doesn't believe all this. She understands that something is wrong. But the reality of her life tells her that if she educates her daughter too much, then it'll be hard to get a husband because you have to pay dowry, and if she gets educated very well, the husband will not marry her because it will cost too much. ก็คืออย่างที่ว่าคือในหนังเราจะเห็นผู้หญิง2คนนะฮะที่พูดถึงสตรีผู้หญิงคนแรกเนี่ยเป็นผู้หญิงราชพุทธมาจากชนชั้นสูงเลยเป็นคนที่เห็นด้วยกับสตรีอย่างรุนแรงแต่ว่าในขณะเดียวกันเธอก็เหมือนถูกล้างสมองโดยแบบฟินเชิงเธอเชื่อจริงๆว่าพระเจ้าปรากฏในรูปถ่าย Sorry I got that wrongShe won't educate the daughter because it'll be hard to get her married because her husband, nobody will marry a very well educated woman in her circumstance. Oh, okay. แล้วก็คือตัวผู้หญิงคนแรกนะครับเป็นผู้หญิงชนชั้นสูงเป็นผู้หญิงราชพุทธซึ่งก็โดนล้างสมองแล้วก็เชื่อจริงๆว่าพระเจ้าปรากฏตัวในรูปถ่ายจริงๆแต่ว่าผู้หญิงคนหนึ่งอ่ะซึ่งมาจากพื้นที่บริเวณเดียวกันนะฮะที่ไม่เชื่อในสตรีเนี่ยเป็นผู้หญิงชนชั้นล่างเป็นชนชั้นแรงงานเธอก็จะรู้สึกว่ามันมีอะไรผิดแผกไม่เหมาะสมเกิดขึ้นในพิธีกรรมนี้แต่ในความเป็นจริงชีวิตเธอก็สอนให้เธอรู้ว่ามันเป็นเรื่องที่อาจจะไม่ค่อยเหมาะนะที่จะให้ลูกสาวเธอเรียนสูงเพราะว่าพอผู้หญิงเรียนสูงไปเนี่ยคือในอินเดียมันต้องผู้หญิงเป็นคนจ่ายค่าสินสอดก็จะมีความพอผู้หญิงเรียนสูงก็ต้องแต่งงานกับผู้ชายที่เรียนสูงด้วยก็จะมีการแบบว่าไม่สามารถจะตั้งแต่แบบว่าอาจจะหาสามีไม่ได้ไปจนถึงว่าถึงหาได้ก็อาจจะจ่ายไม่ไหวฮะ and as far as the transgender and the same sex relationships this is changing in India slowly I mean it's still actually even traditionally there was someTransgender activity, which was culturally tolerated, even traditional, even in traditional society, but now there is a much more political understanding of these issues, and not too long ago, the law against
same-sex relationships was changed. It was an old British law that made homosexuality banned, but that law got repealed. And because there's a strong gay movement and transgender movement also is becoming more visible, there are even cases, even in villages, in remote places where there are examples of same-sex relationships that have become public. Like recently, one of the sports people declared she was lesbian, and people, family didn't like it, but society accepts it. ครับสำหรับคนข้ามเพศหรือว่าความสัมพันธ์แบบรักเพศเดียวกันนะฮะสถานการณ์ค่อนข้างจะเปลี่ยนไปแล้วในอินเดียฮะคือจริงๆแล้วเนี่ยในทางประเพณีวัฒนธรรมเนี่ยมันจะมีประเพณีบางประเพณีที่ค่อนข้างที่จะยอมรับบุคคลข้ามเพศในอินเดียฮะคือในระดับประเพณีเลยนะฮะไม่ได้ระดับสมัยใหม่อะไรแต่ว่าในปัจจุบันมีความเข้าใจทางการเมืองมากขึ้นหรืออย่างล่าสุดกฎหมายที่ต่อต้านsame-sexคือจริงๆแล้วมันเป็นกฎหมายโซโดมิโร right โซโดมิโร คือมันจะมีกฎหมายที่เป็นกฎหมายตั้งแต่ยุคอาณานิคมอังกฤษก็คือกฎหมายโซโดมีคือกฎหมายห้ามมี it not just a sodom it was a law that said only missionary position is correct คือเป็นกฎหมายตั้งแต่ยุคอาณานิคมที่ว่าเวลาคนจะมีเซ็กซ์ต้องมีเซ็กซ์ห้ามมิชชันนารีเท่านั้นนะฮะ which is funny because missionary is not supposed to do anything ซึ่งก็เป็นเรื่องตลกเพราะว่าจริงๆแล้วคนเผยแพร่ศาสนาไม่ควรที่จะมีเซ็กซ์กันใช่ไหมฮะทีนี้แต่ว่าคือในกฎหมายที่ตั้งแต่ยุคอาณานิคมอังกฤษเนี่ยระบุว่าเซ็กซ์ต้องถูกทำในท่ามิชชันนารีเท่านั้นเนี่ยล่าสุดก็คือโดยปริยายมันคือไม่ให้มีเซ็กซ์ทางทวารหนักไปด้วยล่าสุดกฎหมายนี้ถูกเพิกถอนออกไปแล้วตั้งแต่ยุคอาณานิคมนะฮะทีนี้มันก็จะมีคล้ายๆกับกระบวนการ movement ของทั้งคนรักเพศเดียวกันแล้วก็คนข้ามเพศเนี่ยทำให้เป็นที่พบเห็นมากขึ้นในสังคมแม้แต่ในพื้นที่ห่างไกลความสัมพันธ์แบบเพศเดียวกันก็กลายเป็น public หรือว่ากลายเป็นที่รู้สาธารณะมากขึ้นนะฮะหรืออย่างล่าสุดไม่นานมานี้ก็มีนักกีฬาในอินเดียที่ประกาศตัวเองว่าตัวเองเป็นเลสเบี้ยนโดยครอบครัวของเธออาจจะไม่โอเคแต่ว่าสังคมก็ยอมรับมากขึ้นครับYeah, but I would the caution with anything about India is that India is so huge, a big country and so diverse that you can have multiple realities at the same time. So you can have some parts of the country where you can see, gay parade, and you can see there's even a Kashish festival of cinema.That is every year, it's very popular. At the same time, you can have horrific violence against women, horrific violence on the question of sexuality. So you have simultaneous realities. คือแต่ว่าคำเตือนอย่างหนึ่งเวลาเราพูดถึงอินเดียคืออินเดียเป็นประเทศที่ใหญ่มากค่ะใหญ่แบบใหญ่มากดังนั้นแล้วมันมีภาวะหลายอย่างเกิดขึ้นในอินเดียที่มีความหลากหลายมากบางทีเราเดินอยู่ตรงที่หนึ่งเราเห็นแบบมีเกย์พาเลทมีการฉายหนังที่ค่อนข้างที่จะเอ้ยสมัยใหม่ลิเบอรัลจังเลยแต่ในขณะเดียวกันในบางพื้นที่เนี่ยมันก็ยังมีความรุนแรงที่น่าสยดสยองน่าหดหู่กระทำต่อผู้หญิงและบุคคลข้ามเพศหรือว่าคนในความเพศเดียวกันเช่นกันดังนั้นเวลาเราพูดถึงอินเดียเนี่ยอินเดียมันเราไม่สามารถพูดได้ทีเดียวว่าอินเดียมีแค่อย่างเดียวครับมันมีหลายอย่างเกิดขึ้นในอินเดียครับช่องหนังคุณอนันต์นะครับที่ว่าจริงๆแล้วเรื่องแรกเนี่ยมันจะนำเสนอเรื่องประเด็นเจนเดอร์ได้ชัดเจนซึ่งเราว่ามันหาหนังที่พูดถึงศาสนากับเจนเดอร์ได้น้อยมากนะครับจะเห็นได้ว่าโดยภาพรวมเนี่ยไม่มีผู้หญิงในศาสนาไหนที่ไม่ถูกกดขี่นะครับในหนังเรื่องนี้เราจะเห็นว่าทั้งฮินดูแล้วก็อิสลามแต่ในโลกความเป็นจริงเนี่ยผู้หญิงก็ถูกกดขี่ทุกศาสนาเลยไม่ว่าจะเป็นคริสเตียนหรือว่าศาสนาพุทธด้วยนะครับแล้วก็ส่วนเรื่องที่สองเนี่ยจะนำเสนอเรื่องความเป็นผู้ชายมันถูกก่อร่างสร้างตัวในความเป็นศาสนาได้อย่างไรมันก็ทำให้เห็นว่าทั้งสองเรื่องเนี่ยมันซัพพอร์ตกันแล้วก็ที่เห็นได้ชัดก็คือว่าผู้ที่บริหารศาสนาหรือว่าคนเขียนคำสอนเนี่ยที่จริงก็เป็นเพศชายมันก็เลยทำให้ผู้หญิงเนี่ยถูกกดขี่มากแล้วอีกอันนึงก็คือในความเป็นศาสนาเนี่ยก็จะเห็นได้ว่าจ
จะพูดว่าอะไรนะตัวกฎหมายตัวบทกฎหมายเองเนี่ยบางทีมันก็หรือว่าภาครัฐเองเนี่ยก็เทคไซส์ก็คือสนับสนุนศาสนาหนึ่งแล้วก็ไปกดขี่ศาสนาหนึ่งและในเวลาเดียวกันตัวบทกฎหมายหรือว่าภาครัฐเองเนี่ยก็ไม่ปกป้องผู้หญิงเลยนะครับทีนี้เราจะมีความสำหรับตัวเรามีความเห็นว่าจริงๆแล้วศาสนาเนี่ยไม่ควรจะมีความสำคัญมากไปกว่าชีวิตมนุษย์เพราะว่าเมื่อไรก็ตามที่เราเอาคำสอนไปมีความสำคัญกับชีวิตมนุษย์เนี่ยชีวิตมนุษย์มันก็จะกลายเป็นผักปลาไม่เว้นแม้แต่ผู้หญิงหรือว่าคนที่นับถือศาสนาที่แตกต่างนะครับประมาณนี้ครับ And the first part is about gender and it's he find that it's very, quite difficult to find a film that talks about relationship between like gender and religion and you could say like there's no woman of any religion who is not oppressed sowomen of every religion is somehow oppressed even though in Christianity and Buddhism as well and the second part where the, when the film talks about how masculinity is formed through religion and he also thinks that like since the founders of every religion is male so somehow like the book and the text that is written somehow like hasn't put a woman into like disadvantaged position and also like how the lawand the government takes side with one religion to oppress the other minority religion and how about like the law somehow like doesn't properly protect the woman and he also opined that religion should not be value over human lives if religion is more important than human lives become like an object that can be put into any circumstance I appreciate thatthat's true that every religion that we know of has come out of patriarchy and you can see it in the language you can see it in the practice historically and some religions maybe are trying to deal with this but it's they've just begun they've not gone very far down the roadI think the new pope, for instance, is trying, but it's a long way to go. I think the beginning is to understand the patriarchal roots of all religion, and that's. ครับครับก็คุณอนันต์ขอบคุณมากมากนะฮะสำหรับความคิดเห็นนะฮะแล้วก็จริงที่ว่าทุกศาสนาเนี่ยมันถูกก่อร่างสร้างขึ้นมาจากแนวคิดแบบปิตาธิปไตยทั้งในทางในตัวคัมภีร์เองหรือในทางปฏิบัติเองนะฮะแต่ว่าก็จะมีศาสนาบางศาสนาเนี่ยเริ่มพยายามที่จะเปลี่ยนแปลงไปในทางที่ดีขึ้นนะฮะอย่างเช่นพระสันตะปาปาคนใหม่ก็พยายามที่จะเปลี่ยนแปลงหรือขยับขยายให้มันเปลี่ยนทางแต่ว่ามันยังอยู่ในขั้นเริ่มต้นแต่สิ่งแรกที่เราควรจะทำก็คือเราต้องพยายามเข้าใจหรือตระหนักให้ถึงรากฐานของความเป็นปิตาธิปไตยที่อยู่ใต้ศาสนาทุกศาสนาก่อนAnd as far as the law is concerned, there sometimes becomes a conflict between the rights of women as equal citizens with equal rights as men, and the religious practices in a country like India, which is so diverse and trying to accommodate the religious different religions. There was an attempt right in the beginning after independence that we should have a uniform civil code legally so that men and women are equal. They improved the government of the day, improved the situation, the legal situation for women, but they never reached the point where they brought a uniform civil code which was supreme over any religious laws.So there's an uneasy equation between religious practice and universal human rights. ครับก็แล้วพอมาพูดถึงมิติทางด้านกฎหมายฮะคือมันจะมีข้อขัดแย้งกันระหว่างสิทธิของผู้หญิงในฐานะพลเมืองคนหนึ่งที่เท่าเทียมกับผู้ชายกับผู้หญิงที่ในฐานะของบุคคลในศาสนาต่างๆเมื่อเราพิจารณาว่าอินเดียเนี่ยมันมีประเทศที่มีความหลากหลายสูงมีศาสนาหลากหลายเนี่ยผู้หญิงในแต่ละศาสนาเนี่ยมีสิทธิ์มีหน้าที่ที่แตกต่างกันซึ่งบางทีแล้วสิ่งที่ศาสนาแต่ศาสนาคาดหวังต่อผู้หญิงเนี่ยมันขัดแย้งกับสิทธิ
เสมอภาคที่ควรจะเป็นสากลต่อพลเมืองทุกคนในอินเดียครับคือจริงๆแล้วในอินเดียตั้งแต่เป็นเอกราชเนี่ยก็มีการเขียนไปในกฎหมายว่าผู้หญิงเท่าเทียมกับผู้ชายแล้วก็คือรัฐบาลอินเดียมีความพยายามที่จะทำให้ผู้หญิงเนี่ยมีสิทธิ์เท่าเทียมกับผู้ชายในเชิงกฎหมายแต่มันอาจจะไม่ได้เท่าเทียมในทางปฏิบัติคือถึงที่สุดแล้วมันก็ไม่ได้มีกฎหมายสูงที่กฎหมายในประเทศไม่ได้มีกฎหมายสูงสุดที่สูงเหนือกฎทางศาสนาในประเทศดังนั้นตัวผู้หญิงที่อยู่ในชุมชนหรือในพื้นที่บางพื้นที่เนี่ยบางทีอาจจะถูกกฎศาสนาเนี่ยกระทำทั้งที่แม้ว่ากฎหมายของชาติเนี่ยจะบอกว่าผู้หญิงเท่าเทียมผู้ชายแล้วก็ตาม and sometimes it's difficult to decide whether thisHuman rights, universal human rights should be imposed from above or whether it should be the demand that comes from below. Because if it doesn't come from below, you may change the law, but you don't change the social behavior. เราบางทีมันก็ยากเวลาเราจะบอกว่าสิทธิมนุษยชนที่ควรเป็นสากลเนี่ยมันควรจะมาจากที่ไหนเพราะว่าทางไอเดียหมายบอกว่าเราก็จากบนลงล่างสิแล้วก็บอกกับคนเลยว่าสิทธิมนุษยชนเนี่ยต้องได้รับการปกป้องหรือจริงๆแล้วเราต้องรอให้ผู้คนจากข้างล่างเนี่ยเรียกร้องสิทธิมนุษยชนคือถ้าเราให้เราบีบบังคับให้คนปฏิบัติตามสิทธิมนุษยชนเนี่ยบางทีมันอาจจะไม่ได้เปลี่ยนแปลงคือมันอาจจะพูดได้ว่ามันเท่าเทียมกันแต่ในนามแต่ในเชิงปฏิบัติแล้วอ่ะผู้คนไม่ได้เรียกร้องมันจริงๆก็อาจจะไม่ได้ทำตามสิทธิมนุษยชนที่เป็นสากลนั้นๆ but I am in favor ofsome amount of imposition from above in the sense as far as basic human rights is concerned โดยตัวคุณนันท์เองก็มีความนิยมไปทางที่จะ impose หรือว่าบังคับจากข้างบนลงมาฮะคือบางทีคือสิทธิขั้นพื้นฐานของมนุษย์เนี่ยการบังคับลงมาจากข้างบนมี2คำถามนะคะคำถามแรกก็คือ two questions. Just the first one is I've noticed that you mentioned Ambedkar a little bit, touch on it a little bit, but not much. And was there any message about Buddhism just came across because I kind of missed that a bit. Tomorrow. Oh, tomorrow. Okay. The film tomorrow. Okay. And the second one is since you mentioned about trilogy, which you know is about the religious fundamentalism, and how you document it. And I've noticed that all the documentaries that you made, it was made back in the 80s. So I just wonder what the situation is like now, in terms of the reaction to the change in the world that you know came through the religious fundamentalism that you have documented, and whether you're still documenting it. And we would like to see. I like to see. Thanks.ครับนะฮะก็คือคำถามข้อแรกฮะคือสังเกตได้ว่าในหนังเนี่ยมีการพูดถึงแอมเบดการ์ผมออกเสียงผิดไหมไม่รู้แอมเบดการ์นะครับเป็นนักคิดคนสำคัญของอินเดียที่จะโผล่มาตอนต้นเรื่องที่เขาเป็นต่อต้านระบบไอ้ไม่อะไรนะผู้ฝ่าเข้ามาแล้วก็มีการสนับสนุนดาลิสสนับสนุนดาลิสหรือว่าชนชั้นจันทานะฮะก็เลยมีข้อสงสัยว่าแล้วจริงๆแล้วมีการพูดถึงพุทธศาสนาในหนังไหมถ้าเกิดมีการถ้าเกิดท่านผู้ชมอาจจะพลาดไปเขาผู้นำบอกว่ามาดูหนังพรุ่งนี้นะฮะในประเด็นนี้แล้วก็อันที่สองก็คือสารคดีที่ทำเกี่ยวกับfundamentalist หรือว่าความสุดโต่งเริ่มจาก80เนี่ยมันมีรีแอคชั่นจากOkay, so Ambedkar is mentioned very briefly in this film because Mr. Bal Thackeray, who is a right-wing demagogue, the leader of the Shiv Sena, is here seen attacking Ambedkar. So that in this film, Ambedkar is just there as somebody who is being attacked by the right wing, but the film doesn't go into depth about Ambedkar. The film that we're showing tomorrow, Jai Bhim Comrade, is all about the... we're showing. Oh, I'm sorry. Okay.
So yeah. You're in another movie, right? I didn't get to see it. Oh, I thought we were showing the J-Beam Company. Never mind. So anyway, I've made a film called J-Beam Comrade, which you're not seeing tomorrow. Maybe another time. That's a 3-hour documentary on the music of the Dalit protest poetry and music in response to the atrocities against them, and that talks about Ambedkar quite a lot. And then my new film, which is called Reason, Vivek, talks about Ambedkar again quite a lot, because it talks about the continuing oppression of Dalit people and their resistance. คำถามแรกนะฮะคือตัวอัมเบดการ์เนี่ยคือทุนนักคิดคนนี้ฮะก็คือจริงๆแล้วคือไม่ได้ปรากฏในหนังเยอะเท่าไหร่เพราะว่าเราจะเห็นว่าตอนปรากฏเนี่ยก็คือตัวผู้คล้ายๆกับคนในพรรคชิปเสนาซึ่งเป็นพรรคฝ่ายขวาเนี่ยเอาหนังสือที่คุณอัมเบดการ์เขียนเนี่ยเอามาโจมตีแต่ว่าในตัวหนังจริงๆไม่ได้ลงลึกมากตอนแรกคุณอนันต์เข้าใจว่าหนังที่พูดถึงอัมเบดการ์เยอะๆเนี่ยจะฉายพรุ่งนี้แต่ไม่ใช่นะเป็นเรื่องนึงคือมันเป็นสารคดี3ชั่วโมงที่เกี่ยวกับชื่อใจบิมคอมเรดใจบิมคอมเรดเป็นสารคดีเกี่ยวกับดนตรีกวีของคนดาลิตซึ่งแต่งขึ้นเพื่อที่จะพูดถึงการresist การต่อสู้ของพวกเขานะฮะแล้วก็จะมีหนังอีกเรื่องนึงหนังใหม่ของเขาอีกเรื่องนึงคือ Reason นะฮะก็พูดถึงแอมเบดการ์เหมือนกันเพราะว่าก็มีเนื้อหาเกี่ยวกับคนดาลิตเหมือนกันที่การต่อสู้คนดาลิตเช่นกันฮะ but since you raised it I should tell people who was Dr. Ambedkar so Dr. Ambedkar was somebody who was bornA Dalit. Dalit is the word that the people who were considered untouchables, they called themselves Dalit. Dalit means the oppressed. Gandhi tried to fight untouchability and he called them Harijans, which is children of God. But the Dalits, when they became politically conscious, they said, we don't want to be called children of God because why are we children of God and who are you? So they call themselves the oppressed. And Ambedkar came from this community, and the way the caste system has survived for thousands of years is because the Dalits were never allowed to get education. They had to do the dirty work, so they were not allowed to study. But Ambedkar's father was in the British Army, and he got some education. And then he got a scholarship to America, in Columbia University, got a PhD, and in London School of Economics got another PhD. And he became the leader of the Dalit people, and he became India's first law minister, and the person who drafted the Indian constitution. So that's just the background of Ambedkar. And he even after all that, he was very upset that there was no real change. And so he walked out of Hinduism. He said that we will never get justice in a religion that treats us as untouchables. And he became a Buddhist. And thousands of people converted to Buddhism in a single day. It was the biggest conversion in the world on a single day, that hundreds of thousands of people became Buddhists.ครับก็คือก็เลยไหนๆก็มีท่านผู้ชมพูดถึงดร.อัมเบดการ์ฮะก็เลยจะเล่านิดนึงว่าดร.อัมเบดการ์เนี่ยคือใครครับคือคุณอัมเบดการ์เนี่ยเขาเกิดมาเป็นดาลิตนะฮะหรือว่าในภาษาไทยอันนึงคือจันทานนะฮะคือวรรณะที่ต่ำที่สุดแต่ต้องไม่ได้ untouchable นะฮะคำว่าดาลิตเนี่ยเป็นคำที่คนกลุ่มนี้ใช้เรียกตัวเองมันแปลว่าผู้ถูกกดขี่ในตอนแรกคันทีอ่ะพยายามต่อสู้กับระบบจันทานนี้ก็จะบอกว่าดาลิตเนี่ยเป็น Children of God เป็นบุตรของพระเจ้าแล้วคนดาลิตก็รู้สึกว่าแล้วทำไมอยู่ดีมึงเป็นใครมาเรียกกูว่าเป็นบุตรของพระเจ้าแล้วมึงเป็นใครแล้วเราเป็นอะไรก็เลยเรียกตัวเองว่าเป็น The Oppressed หรือผู้ถูกกดขี่แทนนะฮะทีนี้คือตัวดาลิตเนี่ยชนชั้นดาลิตเนี่ยถูกกดขี่มากว่าพันปีส่วนหนึ่งเพราะว่าดาลิตถูกสังคมคาดหวังหรือบังคับให้ทำแต่งานสกปรกและไม่ให้ได้รับการศึกษาแต่โชคดีว่าคุณพ่อของคุณอัมเบดการ์เนี่ยเป็นทหารอยู่ในบริติชอาร์มี่อะฮะก็เลยได้รับการศึกษาอยู่บ้างคุณอัมเบดการ์ได้ไปเรียนต่อที่อเมริกาที่อังกฤษได้ PhD มาเลยพอกลับมาก็มาเปลี่ยนกับว่าเป็นรัฐมนตรีกฎหมาย
คนแรกของอินเดียแล้วก็พยายามจะแก้ในรัฐธรรมนูญเกี่ยวกับบทบาทของตัวดาลิในประเทศเองแต่ถึงที่สุดแล้วคุณแอปเปก้าค่อนข้างจะไม่พอใจอย่างมากเพราะถึงที่สุดแล้วเนี่ยต่อให้ในเชิงกฎหมายเนี่ยสถานการณ์ของคนดาลิในประเทศก็ไม่ได้ดีขึ้นไม่มีการเปลี่ยนแปลงที่ดีขึ้นเขาเลยตัดสินใจที่จะออกจากศาสนาฮินดูเพราะในเมื่อศาสนาฮินดูตัวศาสนาเองเนี่ยมันผลิตและกดทับคนดาลิก็ไม่ต้องไปอยู่กับมันก็เลยออกมาเสร็จแล้วก็คอนเวิร์ตตัวเองกลายเป็นพุทธเป็นคนพุทธนะฮะซึ่งในวันที่ตัวคุณดร.เอมเบเกอร์กลายเปลี่ยนตัวเองให้เป็นศาสนาเปลี่ยนมารับถือศาสนาพุทธเนี่ยคนดาลิสก็จำนวนมากเป็นประมาณเป็นแสนคนน่ะก็ตัดสินใจเปลี่ยนตามก็เป็นวันที่อาจจะเรียกได้ว่ามีการเปลี่ยนมารับถือพุทธเยอะที่สุดวันหนึ่งนับแสนคนมีคำถามอีกไหมครับคนไหนก่อนThere's a second question as well about the when you say like you started make a films about fundamental from 80s and now today like the situation, how the situation and do you still like make a documentary of it? Yes, I've been making films from that time till now. The only change is the technology. I used to make films on film. This film was shot. This is the last film that I made on 16mm. And after this film, I started making video. So I made films on Hi8 and then on DV. And then now the last film was made on high definition. But the situation has got worse in terms of the rise of religious fundamentalism. As I said when I was introducing this film, that it was in the 1980s because of liberalization and then the demise of socialist values in the collapse of Soviet Union, China became capitalist, and not only that, so the idea of socialism became very weak in the world, and at the same time the religious identity became strong. And today we see that all over the world right-wing countries, right-wing dictators are rising, whether it's Donald Trump or whether it is Bolsonaro or whether it is Erdogan or all these places, and India is no exception. We have the extreme right-wing Hindu fanatic government that won an election with huge majority. So we have become a extreme right-wing dictatorship in a sense, although it is using democratic language and democratic forms. To the extent that even when they lose the election, they have so much money now, they can buy the opposition. So right now they're in the process of buying candidates from the opposing party to change the government in local areas where they lost the election. Yeah. Simply. ก็คือคุณอนันต์ก็ยังทำหนังในประเด็นนี้จนมาถึงทุกวันนี้ฮะสิ่งที่เปลี่ยนแปลงไปก็คือเทคโนโลยีเสียมากกว่าอย่างเรื่องที่เราดูไปเป็นหนังเรื่องสุดท้ายของคุณอนันต์ที่ถ่ายด้วยฟิล์ม16มม.นะฮะหลังจากนั้นแกก็ลองเทคโนโลยีวิดีโอถ่ายไฮเอถ่ายดีวีหรือเรื่องล่าสุดถ่ายเป็นไฮเดฟินิชันนะฮะส่วนสถานการณ์เป็นยังไงสถานการณ์แย่ลงนะฮะคือแนวคิดแบบสุดโต่งเนี่ยมันเฟื่องฟูขึ้นเรื่อยๆคือถ้าเราบอกว่าในยุค80มันเป็นยุคที่เกิดภาวะที่ความเป็นเสรีนิยมใหม่มันเข้ามาในสังคมโลกแล้วก็ความเสื่อมถอยลงของสังคมนิยมมันก็ไปด้วยการความเสื่อมถอยของสังคมนิยมการขึ้นมาของเสรีนิยมใหม่การเสื่อมถอยลงของโซเวียตจีนกลายเป็นประเทศทุนนิยมมากๆความแนวคิดแบบสังคมนิยมเนี่ยมันอ่อนแอลงแนวคิดแบบศาสนามันแข็งแรงขึ้นเราจะเห็นได้ว่าในปัจจุบันประเทศกว่าจัดหลายประเทศขึ้นความจัดเนี่ยขึ้นมามีอำนาจในหลายๆประเทศทั้งอเมริกาหรือใดๆเองหรือแม้แต่ในอินเดียเองรัฐบาลปัจจุบันก็ค่อนข้างที่จะขวาจัดมากๆเป็นประเทศคลั่งฮินดูมากๆและก็เพิ่งจะชนะเลือกตั้งเสียงข้างมากเป็นพรรคฝั่งฮินดูนะฮะโดยซึ่งมันก็น่าสนใจว่ามันใช้กระบวนการแบบประชาธิปไตยเข้ามาหรือถ้าต่อให้แม้ว่าจะแพ้เลือกตั้งแต่ก็สามารถที่จะซื้อเหมือนกับไปซื้อ okay. ฝั่งตรงข้ามมาได้ให้เข้าฝั่งตัวเองได้อยู่ดีเดี๋ยวจัดคำถามนิดนึงนะครับเดี๋ยวเป็นข้างหลังก่อนเนาะแล้วก็สองคนแล้วก็นี้นะค่ะอยากสอบถามเกี่ยวกับคือปัจจุบันเนี้ยผู้หญิงในหลายๆประเทศนะคะสามารถที่จะดูแลตัวเองได้แล้วก็เหมือนกับว่าไม่จำเป็นที่จะต้องแต่งงานหรือมีครอบครัว
ในอินเดียมีปรากฏการณ์แบบนี้บ้างไหมคะครับ so the question is so now women in a lot of country could take care of themselves. They do not need to like get married and have a family. They could like live independently. And is this situation is quite like how's about India? Is this situation is quite possible there? It is happening to an extent in the elite classes, in the sometimes in the middle class also, but more in the elite classes. But it is not happening as a rule all over the country. While at the same time, as I said earlier, the working class in some ways women are more empowered because they actually do labor. They might, but they are empowered in a funny way, in the sense that because they go out, so they have more freedom. They go out to work, but at the same time they do more than double the labor because the husbands very often are drinking, and I'm talking about working class situation where they don't do any labor and the women do all the work. So that continues. ครับก็จริงๆมันก็เกิดขึ้นบ้างนะฮะการที่ผู้หญิงไม่ต้องแต่งงานแล้วก็เลี้ยงดูตัวเองเนี่ยฮะแต่ว่ามันเกิดขึ้นค่อนข้างจำกัดอยู่ในชนชั้นสูงกับชนชั้นกลางอยู่บ้างนะฮะแต่ว่ามันไม่ได้เกิดขึ้นเป็นลักษณะปกติทั่วประเทศเท่าไหร่ฮะคือชนชั้นแรงงานเนี่ยก็อาจจะค่อนข้างตลกว่าเมื่อกี้คุณอนันต์พูดประมาณว่าผู้หญิงชนชั้นแรงงานเนี่ยค่อนข้างมีอิสระมากกว่าแล้วก็ไม่ได้ถูกคาดหวังจากประเพณีเท่ากับชนชั้นสูงนะฮะแต่ว่าเพราะว่าผู้หญิงชนชั้นแรงงานเนี่ยทำมาหากินเองก็คือมีเงินเองแต่ว่ามันก็เหมือนเป็นดาบสองคมก็คือผู้หญิงออกไปทำงานก็จะพบปะผู้คนแต่ว่าก็ยังต้องแต่ว่าผู้หญิงชนชั้นแรงงานที่แต่งงานมีครอบครัวเนี่ยทำงานหนักเป็นสองเท่าก็คือต้องทั้งงานนอกบ้านที่หาเลี้ยงชีพแล้วก็งานในบ้านเพราะว่าบางทีสามีก็อาจจะแบบไม่ได้แบ่งเบาภาระได้ตรงนี้ก็เลยทำงานหนักทั้งข้างนอกและข้างในHi, I just wanted to know how about the creative process. So, like, how long does it take for research into such topics, and from the conception of the idea to getting the certification, how is that process? If you could talk about the creative process. ครับก็คืออยากจะถามเกี่ยวกับกระบวนการคิดนะฮะว่าใช้เวลารีเสิร์ชนานแค่ไหนและตั้งแต่การคิดไปถึงขั้นแบบว่าได้เซอร์ติฟิเคตผ่านการได้รับรองการฉายได้เนี่ยใช้เวลาเท่าไหร่So basically, I work a lot on instinct rather than on research or doing a lot of pre-thinking. And the research happens after I've started the film. It doesn't happen because I don't. I'm an independent filmmaker in the sense that I don't do proposals to raise funds for the film. So I have my own camera and my own friends who work with me and. Sometimes we just film things that are happening, not knowing necessarily that it's going to become a film necessarily. It's when enough material is gathered, then I think there's something that may become a film, then I continue that path. But I'm editing almost simultaneously as I'm making the film. And it takes many years. This film, as I said, it's part of it became a trilogy. I didn't know at the time I was making, shooting a lot, and then it became three films. And this third part, so if I calculate, it's almost a 7-8 years process of shooting and editing this film. And then it was a 10-year process to fight to get it shown. So going to court and all of that took a long time. So it's a long process of.making and showing ครับก็คือจริงๆคุณอนันต์ตอบประมาณว่าคุณอนันต์ทําหนังแบบใช้สัญชาตญาณมากเลยแล้วกระบวนการรีเสิร์ชเนี่ยเกิดขึ้นหลังจากเริ่มถ่ายไปแล้วด้วยเพราะว่าคุณอนันต์ไม่ได้ใช้วิธีแบบว่าเหมือนคุณต้องเขียนโปรโพซอลเพื่อไปขอทุนอะไรเงี้ยฮะซึ่งอย่างนั้นต้องทํารีเสิร์ชก่อนเพื่อจะแบบเขียนโปรโพซอลได้ฮะแต่แกคือแกมีกล้องเป็นของตัวเองแล้วแกก็ออกไปถ่ายสิ่งที่เกิดขึ้นไปกับเพื่อนอะไรเงี้ยฮะพอถ่ายไปเรื่อยได้ฟุตมามากพอจนถึงฟุตมาถึงจุดนึงแล้วคิดว่าเราน่าจะทำอะไรกับฟุตนี้ให้กลายเป็นหนังเรื่องนึงขึ้นมาได้เงี้ยแล้วก็มีลักษณะของการแบบว่าถ่ายไปแล้วก็ตัดไปด้วยพอไปถึงจุดนึงรู้สึกว่าทางนี้แหละใช่แล้วเมื่อนั้นแหละอาจจะเริ่ม
เริ่มเลือกเส้นทางและรีเสิร์ชจริงจังในประเด็นนั้นๆนะฮะส่วนกระบวนการมันก็หลายปีมากเพราะว่าอย่างที่พูดไปตอนต้นว่าแกไม่ได้รู้ตัวว่าคือหนังเรื่องนี้เป็นพาร์ทสุดท้ายของไตรภาคเป็นพาร์ทที่3ของไตรภาคโดยที่แกไม่ได้รู้ว่าตอนนั้นตอนที่แกถ่ายอ่ะแกจะทำหนังไตรภาคหรือหนังที่มันมีเนื้อหาเยอะขนาดนี้แต่ถ้าเกิดให้คำนวณดูคร่าวๆเนี่ยหนังเรื่องนี้น่าจะใช้เวลาตั้งแต่คิดไปจนถึงทำเสร็จเนี่ย 7-8 ปีแล้วใช้เวลาอีก10ปีในขั้นตอนที่จะต่อสู้ในชั้นศาลเพื่อให้ได้มันได้ฉายฮะ So as I say it's not heavily research based although research was done in those 7 years and especially towards the end when it came to my writing the narration then I had to do more research and so but the research was not the research in the beginning was not there it was more instinctive understanding of what's going on ก็คือมันก็ไม่ใช่เป็นงานที่ใช้รีเสิร์ชเป็นตัวตั้งขนาดนั้นนะฮะแต่ว่าระหว่างถ่ายไป7ปีเนี่ยก็รีเสิร์ชตลอดแล้วก็สิ่งที่แล้วก็จะมารีเสิร์ชหนักๆช่วงที่แบบว่าต้องเขียนบทบรรยายฮะที่เป็นเสียง voice คุณอนันต์เองที่อธิบายอะไรเงี้ยฮะอันนั้นก็คือเริ่มมารีเสิร์ชหนักเหมือนกันYes I would like to know a little bit more about this relationship what you say between the rise of neo-economic neoliberalism and the rise of the fundamentalism. Yeah. And so, for example, what those the mainstream religious groups and institutions look at the economic neoliberalism, how they deal with it. So that's one. And then also the opposite, like how the government either use this to instigate the religious fundamentalism or they just take it as a reality and then just deal with this economic neoliberalism and then tell the religious parties that just, you know, deal with it. Is this a reality? So that's one. And then also because you have some strong leftist states like Kerala states which voted for the Communist Party and how those states manage to somehow either tame the religious fundamentalism, raising the religious fundamentalism, or suppress it, or how they also dealing with it. ยากเดี๋ยวนะฮะแป๊บนึงคือคุณท่านผู้ชมถามว่าคุณอนันต์มีการพูดถึงความสัมพันธ์ระหว่างแนวคิดว่าแนวคิดเสรีนิยมใหม่กับแนวคิดศาสนาสุดโต่งเนี่ยมันมาด้วยกันก็เลยอยากรู้อยากให้อธิบายเพิ่มเติมหน่อยในความสัมพันธ์ของสองสิ่งนี้แล้วอย่างเช่นองค์กรหรือสถาบันทางศาสนาที่ค่อนข้างเป็นกระแสหลักในอินเดียเนี่ยมองเศรษฐกิจยังไงถ้าพูดว่าสองอย่างนี้มันเชื่อมโยงกันมันไปด้วยกันเนี่ยมองเศรษฐกิจปัจจุบันยังไงแล้วตัวรัฐบาลเนี่ยจัดการหรือรับมือยังไงกับฟันดาเมนทัลลิซึมที่เกิดขึ้นหรือว่าก็มองมันว่าก็โลกก็เป็นอย่างนี้แหละคนก็เป็นอย่างนี้กันนะฮะแล้วอีกคำถามนึงคือในอินเดียเองก็มีรัฐที่ค่อนข้างจะโอนเอียงไปทางแนวคิดที่ซ้ายมากๆเช่นรัฐเคราลาซึ่งก็โหวตให้กับพรรคคอมมิวนิสต์หรือมีพรรคคอมมิวนิสต์อยู่ในรัฐเคราลาฮะรัฐแบบนี้จัดการยังไงกับแนวคิดสุดโต่งที่เกิดขึ้นภายในรัฐเอง Yeah actually this is of course my opinion that there's a direct relationship between the rise of fundamentalismand the economic direction that the world took. Because what we see is a global phenomena. It's not restricted to one country. Let us look at the 80s, when the Soviet Union is still strong, early 80s, and the United States, the real battle is going on between two superpowers, the United States and Soviet Union. And in this warfare, it's not that the Soviet Union attacks the United States or the United States attacks Soviet Union. They're doing proxy wars all over the world. They're fighting each other, not on their own land. On some, it can be Vietnam, it can be anywhere. They're fighting each other, but the ideologies are fighting. But these people are not directly fighting each other.
they are fighting on somebody else's ground. And you see the consequences in my region, which is, for instance, in the, again, 80s, when the Soviet Union, the Berlin Wall collapses. When the Berlin Wall collapses, the world thinks that now we're going to have peace because the communists and the Americans, they've signed, the wall is going to, wall is down. There's a treaty going on between Gorbachev and Reagan for disarmament. Many nuclear missiles are cut down all over the world. So we should have had peace. We should have been working towards peace. But that didn't happen because Reagan decided to do Star Wars, and they continued that process. And then once the communists were no longer there, they needed another enemy. Because how can you sell weapons if you don't have an enemy? How can you have war? If you don't have war, you can't make... the whole industry is on manufacturing weapons. 50% of the world's weapons are made by the United States, but distributed 50%. And then you have so many other countries that are that whole economy depend on manufacturing weapons and selling the weapons. So if you don't have war, these companies will not make money. And so with the collapse of communists, they then invent Islamic jihad. The big bad enemy becomes Islam. So they, and who created that? Like in the Crusades happened, in the Middle Ages. That was the battle between Christianity and Islam. But in the 20th century, who made it happen? Because you look at who made it happen. In Pakistan, the Americans were there telling the Pakistanis that it's your duty to do jihad, Islamic jihad, against these Russians, Soviets in Afghanistan. So in order to fight the Afghanistan, they brought bin Laden, who was in Saudi Arabia. They trained him and his people in guerrilla warfare to fight, to make sure that the communists are defeated in Afghanistan. The consequence of that is that some of the militant Islam people from Pakistan and Afghanistan also came into Kashmir. And in India, we had militancy in Kashmir, same time. And when the militancy in Kashmir is happening, the Islamic danger is happening, the Hindu fundamentalists also start saying, well, there's a danger. They're building mosques all over the place. And they start doing Hindu fundamentalism also. I mean, I'm not saying... by the way, the British did that much before the Americans. Every problem in the world was almost created in the colonial era. I mean, whether it's Israel, Palestine, the British created that mess. And in India, they divided India and Pakistan and Bangladesh. I mean, Bangladesh came later, but they divided India and Pakistan on religious grounds because they prefer to have different countries that they can control and sell weapons to, etc., etc. So that's why I think that this political economy is linked to the rise of religion and rise of war. I don't know if I answered the question. Yeah. คุณอนันต์แจ้งก่อนว่าอันนี้เป็นความคิดเห็นของแกนะฮะแกมองว่ามันมีความสัมพันธ์เชิงตรงระหว่างการขึ้นมาของแนวคิดศาสนาแบบสุดโต่งแล้วทิศทางของเศรษฐกิจของโลกแล้วว่าอย่างหนึ่งก็คือเราจะเห็นได้จากหลักฐานที่ว่าปรากฏการณ์นี้เป็นปรากฏการณ์ที่เกิดขึ้นทั่วทั้งโลกไม่ได้เกิดแค่จำกัดแค่ในประเทศใดประเทศหนึ่งนะฮะในยุค80ที่โซเวียตยังเป็นประเทศสหภาพโซเวียตยังเป็นประเทศที่ยังแข็งแรงแล้วมีการต่อสู้กับสหรัฐอเมริกาฮะซึ่งสงครามการสู้รบกันเนี่ยไม่ใช่สงครามทางตรงที่อเมริกาตบตียิงปืนใส่กับโซเวียตโดยตรงแต่เป็นสงครามตัวแทนที่เกิดขึ้นในพื้นที่ที่ดินแห่งอื่นเช่นในเวียดนามเป็นต้นมันเป็นการต่อสู้กันในเชิงอุดมการณ์สองแบบแต่ว่าสู้กันบนพื้นดินของคนอื่นตายของคนอื่นนะฮะแล้วพองี้ปุ๊บมันเป็นการสู้กันสองแบบปุ๊บในใน
ในจังหวะที่กำแพงเบอร์ลินล่มสลายคนก็คาดการณ์กันว่าสันติภาพจะมาสู่โลกแล้วนะฮะคอมมิวนิสต์ตายกันไปหมดแล้วนะฮะจะมีการเซ็นสัญญากันแล้วนะฮะกอร์บาชอฟกับเรแกนก็จะแบบว่าโอเคปรองดองกันแล้วเราจะปลดอาวุธกันเราจะไม่ระเบิดนิวเคลียร์ใส่กันแล้วนะฮะนั่นคือสิ่งที่คนคาดหวังในตอนนั้นแต่จริงๆแล้วเรแกนเนี่ยไม่ได้อย่างนั้นคันเตียให้เดียวเรแกนยังจะมีความสนับสนุนสงครามอยู่นะฮะเมื่อคอมมิวนิสต์ซึ่งเป็นศัตรูตัวฉกาจของโลกเสรีล่มหายตายจากไปอย่างเงี้ยแล้วเราจะสู้กับใครล่ะในเมื่อบริษัทหลายบริษัทในสหรัฐอเมริกาเนี่ยหาทำมาหากินอยู่กับการผลิตสงครามและขายอาวุธสงครามในเมื่อศัตรูหายไปแล้วเราจะขายสงครามให้ใครในเมื่ออาวุธประมาณ 50% ของโลกนี้ผลิตโดยอเมริกาดังนั้นเราไม่สามารถทิ้งอาวุธให้เปล่าๆปรี้ๆไปได้ใช่ไหมคะดังนั้นเราเลยต้องสร้างศัตรูตัวใหม่ขึ้นมาซึ่งในความคิดเห็นก็คืออิสลามนะฮะเลยมีการใช้แนวคิดเรื่องสงครามศักดิ์สิทธิ์หรือจิฮาดขึ้นมาซึ่งสงครามศักดิ์สิทธิ์เนี่ยมันเคยเกิดขึ้นในยุคกลางการต่อสู้กันการลบกันระหว่างคริสเตียนกับอิสลามนะฮะแต่ในยุคกลางแต่ว่าครูเสดสงครามครูเสดแต่ว่าพอมาถึงในปัจจุบันเนี้ยแล้วเอ๊ะแล้วเราจะสงครามศักดิ์สิทธิ์มันจะเกิดขึ้นได้อย่างไรนะฮะแกคุณอนันต์ลากย้อนไปถึงตอนที่อเมริกาตอนนั้นตอนโซเวียตยังไม่ล่มนะฮะอเมริกาไปบอกปากีสถานว่าคุณต้องจีฮาดกับรัสเซียซึ่งเป็นคอมมิวนิสต์ในอัฟกานิสถานนะฮะทีนี้ก็เลยมีการบินเอาบินลาเดนมาจากซาอุเพื่อมาอยู่ในพื้นที่นั้นเพื่อให้อิสลามที่อยู่ตรงอัฟกานิสถานเนี่ยต่อสู้กับคอมมิวนิสต์รัสเซียไปปัญหาก็คือกลุ่มอิสลามกลุ่มคนอัฟกานิสถานกับปากีในกลุ่มนี้ก็มีบางส่วนก็เดินทางมาถึงบริเวณแคชเมียร์ซึ่งเป็นพื้นที่ที่เป็นปัญหากันระหว่างอินเดียกับปากีสถานนะฮะคนที่อยู่ตรงนั้นก็จะเห็นว่าคนอัฟกานกับปากีที่มาอยู่แคชเมียร์เนี่ยก็มีการสร้างมัสยิดขึ้นมาการสร้างมัสยิดขึ้นมานั้นก็เหมือนกับทำให้คนฮินดูที่ตรงนั้นรู้สึกไม่พอใจมันก็เลยไปกระตุ้นไฟให้กับกลุ่มฮินดูสุดโต่งกลุ่มนั้นเองนะฮะทีนี้เสร็จแล้วซึ่งจริงๆแล้วจริงๆพูดอย่างนี้ก็ไม่ได้แปลว่าอเมริกาจะเป็นฝั่งที่เลวร้ายทีเดียวอังกฤษก็เลวเช่นกันในอังกฤษก็ไม่ค่อยดีเท่าไหร่นะฮะคือเราจะมองว่าแบบว่าคืออังกฤษก็คือตัวเจ้านายนิคมอังกฤษคือคุณนันบอกว่าปัญหาในโลกร่วมสมัยหลายอย่างเนี่ยหลายอย่างมันเกิดขึ้นในยุคอาณานิคมทั้งนั้นแหละฮะอังกฤษคือประเทศที่ไปแบ่งให้บริติชอินเดียกลายเป็นอินเดียปากีสถานและต่อมาบังกลาเทศเพราะแทนที่จะให้เป็นเอกราชประเทศเดียวเพราะมีความรู้สึกว่าการมี2ประเทศที่ไม่ถูกกันนั้นมันดีกว่าการมีประเทศเดียวเพื่อที่อังกฤษจะสามารถที่จะขายอาวุธให้กับทั้งประเทศนั้นประเทศนี้ได้ครับ about like the left-leaning states in India. Sorry. Yeah. So, in these last elections in Kerala, the BJP didn't get even one seat, even though there was a landslide in the rest of the country in other places. But it's not true everywhere. For instance, in Bengal, where communists were in power for 30 years, Bengal has seen a big growth in Hindu right wing. So it's not, it's a big problem that the communists could never, not just in India but anywhere in the world, could never bring a secular culture. They could bring some kind of rule which a little more equal, but not, they couldn't replace religion. In terms of, you know, even when Soviet Union collapsed, those cities became, you know, it became St. Petersburg again, not Stalingrad or Leningrad or anything like that. People remembered the religion still, even under communist rule. So the religious culture never got replaced by secular culture. And that is without a cultural revolution of the kind that people actually have their own festivals and their own secular beliefs, it doesn't get deep rooted. ครับคำถามรัฐเคลาล่าฮะรัฐเคลาล่าการเลือกตั้งล่าสุด BJP หรือว่าพรรคฝ่ายขวาเนี่ยไม่ได้สักที่นั่งนะฮะแม้ว่าพรรค BJP จะชนะหลายๆที่นั่งในส่วนอื่นของประเทศนะฮะซึ่งสถานการณ์ก็อาจจะเป็นอย่างนั้นแต่ว่าในบริเวณอื่นของประเทศเนี่ยก็อาจจะไม่ได้เป็นอย่างนั้นเช่นในเบงกอลเองเนี่ยซึ่งพรรคคอมมิวนิสต์มีอำนาจอยู่ประมาณ30ปีเนี่ยขณะเดียวกันในก็ล่าสุดก็เหมือนกับว่ามีการขึ้นมาของ
ของพวกฝ่ายขวาจัดนิยมฮินดูขึ้นมานะฮะคือปัญหาของคอมมิวนิสต์เนี่ยฮะคือปัญหาคอมมิวนิสต์คือไม่สามารถเอาวัฒนธรรมแบบคารวาสเนี่ยมาปลูกในสังคมได้คือสามารถเอากฎที่มีความเท่าเทียมเข้ามาได้แต่กฎพวกนั้นไม่สามารถมาแทนที่ความคิดแบบศาสนาได้ฮะยกตัวอย่างว่าโซเวียตล่มสลายไปเนี่ยเราก็จะจำเป็นเมืองเซนต์ปีเตอร์สเบิร์กไม่ใช่เลนินกราดอะไรอย่างเงี้ยคือเหมือนกับว่ามันกลับกลายเป็นแบบอะไรที่ศาสนามากๆอะไรอย่างเงี้ยฮะแม้แต่ในประเทศที่ถูกปกครองโดยคอมมิวนิสต์มาอย่างยาวนานเสียเองอะไรเงี้ยฮะศาสนามันติดคงแน่นกว่าขอแบบสองคำถามสุดท้ายนะครับเป็นพี่โต้กับน้องเนาะอยากถามนะครับว่าอยากถามนะครับว่าเทคนิคนะครับในการสัมภาษณ์คนนะครับทำไงให้เขาพูดแบบสบายใจได้อย่างนี้นะครับอันที่สองมีฉากไหนในหนังที่รู้สึกว่ามันสร้างความหมิ่นเมหรือทั้งความลำบากในการตัดมากมีเอาเข้ามีเอาออกจนรู้สึกว่าเหนื่อยมากกับฉากเนี้ยจะถามว่าไปปรึกษาใครบ้างหรือเปล่าเช่นครอบครัวหรือภรรยานะครับแล้วก็อันที่สามนะครับอันนี้อยากรู้จริงๆอยากรู้ว่าคุณอนันต์เนี่ยครับสมัยเด็กๆเนี่ยที่บ้านพาไปดูหนังอะไรรักครั้งแรกดูหนังวัยรุ่นดูอะไรกันแล้วก็หนังที่มันเปลี่ยนชีวิตคุณอนันต์มาเลยว่าโอ้ดูเรื่องนี้ในโรงคาแล้วชอบมากอยากทำหนังแล้วเรื่องอะไรอย่างเงี้ยครับ The first one is like about the technique to interview the subject, how you put the subject into like a very comfortable position that it could give an interview like quite comfortably. And the second question is like if there's a particular or certain scenes in the film that you found it quite difficult to edit, like you have to re-edit it.And if you have that scene that is too difficult to edit, who you went to consult? Yeah, like, do you consult with your family or your wife or something? And the third question is like, when you were young, what kind of film that your family brought you to see? And when you have a first girlfriend, what kind of film that you went to see together? And what is your like life-changing film, that the film that you watched like, oh, I want to make film?No, I don't remember. I won't remember all the questions. But the first one was a technique about interview. So what is my technique for interview? I don't have any formula about that. My interview is that when it's my technique, I suppose, is that when it's people that I don't very much like, I don't necessarily tell them the truth about what I'm doing. But because otherwise I won't get access. So I have to maybe pretend to be like a TV camera person or, you know, just, you know, I have to make up a reason for why. I'll give you an example here in this film. You know, I interviewed these men who after the sati are talking very candidly how they were there.They were encouraging the woman to burn herself. They were part of the plot to get her burnt. And they were talking to me. That's, at that time, I had told them that I'm from the party that fully supports them. I'm also a supporter of this glorification of this woman burning. Yeah, but sometimes that works and sometimes they see through it. But on the other hand, with the people whom I am sympathetic to, I tell them everything. I mean, we get to know each other and I film them many times maybe till they are comfortable with the process. ครับก็คือคุณอนันต์บอกว่าจริงๆก็ไม่มีสูตรอะไรนะฮะเทคนิคก็แค่แบบว่าเช่นถ้าเกิดเจอคนที่ไม่ชอบก็จะไม่พูดความจริงทั้งหมดก็จะต้องสร้างเรื่องอะไรบางอย่างเพื่อที่จะแบบว่าได้เข้าไปสัมภาษณ์นะฮะเช่นแบบว่าอ๋อเป็นมาจากทีวีครับมาอะไรอย่างงี้ฮะเช่นในหนังนะฮะจะมีที่สัมภาษณ์กลุ่มผู้ชายที่มานั่งแบบว่าเรามาดูสตีกันเราแฮปปี้มากเลยอะไรอย่างเงี้ยฮะคุณอนันต์ก็บอกว่าอ๋อผมมาจากพรรคการเมืองที่สนับสนุนสติเต็มที่เลยนะฮะผมเชิดชูบูชาสติมากๆเลยนะฮะซึ่งบางทีก็ได้ผลบ้างไม่ได้ผลบ้างบางทีคนก็จับได้ฮะแต่ถ้าเกิดว่าสัมภาษณ์คนที่รู้สึกเห็นใจหรือเห็นด้วยอย่างเงี้ยก็จะบอกความจริงไปหมดเลยแล้วก็อาจจะสัมภาษณ์หลายๆรอบเพื่อที่ไปถึงจุดที่ตัว subject ตัวคนให้สัมภาษณ์เนี่ยรู้สึกสะดวกใจที่จะพูดที่สุดฮะ but we take I tell outright lies I try to avoid I
I usually am vague about what I'm doing. คือจริงๆก็พยายามจะไม่โกหกครับแต่ว่าพยายามจะคลุมเครือเข้าไว้ The second question is if there's a particular scene in the film that you find it difficult to edit. Okay. I edit over a long period of time, and so while I'm editing, many people have seen me in the process, my friends and my assistants, etc. So I'm getting feedback while I'm editing quite often. So like you feel sensitive about certain scene, if there's a scene that you feel sensitive, like, that it might be like a little too sensitive in the dealing the editing process. There might be times when something might get somebody into trouble, so I don't know whether I should use it or not. So that's sometimes I've not shown everything because it might be dangerous for someone. คือจริงๆใช้เวลาตัดนานมากนะฮะก็จะมีคนได้ดูเยอะเพื่อนๆอะไรเงี้ยไม่ได้ดูก็จะมีฟีดแบ็กมาให้ว่าอะไรยังไงฮะทีนี้ต้องถามว่าแล้วมันมีซีนไหนที่แบบมันเซนซิทีฟไหมในการตัดเนี่ยเขาก็บอกว่าจริงๆมันก็มีบางซีนที่รู้สึกว่าถ้าปล่อยออกไปเนี่ยมันอาจจะเป็นอันตรายต่อ subject ก็ได้เขาก็เลยพยายามที่จะไม่โชว์ทุกอย่าง and the third questions the film that your family brought you to when you were young the film that you went with your first girlfriend and the film that changed your life okay, I don't remember which I went with my first girlfriend but I do remember that when I was very young I didn't like cinema I was scared I you know I saw Robinson Crusoe or something like that and, or some movie where people died and I was very upset because I thought they really died so I did refuse to go to movies for a long time then finally my parents took me to a movie that had no human beings only animals but then even the animals were killing each other so it was always a problem I didn't necessarily enjoy movies for a while that, ไปก่อนโอเคครับก็คือจำไม่ได้นะครับว่าไปดูหนังเรื่องแรกกับแฟนคนแรกคืออะไรฮะแต่จำได้ว่าตอนเด็กๆไม่ชอบดูหนังนะฮะเป็นคนกลัวหนังนะฮะคือเหมือนกับว่าคร่าวๆจำได้ลางๆว่าไปดูโรบินสันครูโซแล้วมีคนตายแล้วก็แบบว่ารู้สึกปวดใจมากนึกว่าคนตายจริงในหนังนะฮะแต่พอก็เลยกลัวหนังตั้งแต่ตอนเด็กๆมาแล้วก็มีอยู่ครั้งนึงพ่อแม่พาไปดูหนังที่ไม่มีมนุษย์อยู่ในนั้นเลยเป็นตัวละครเป็นสัตว์สิงสาราสัตว์แทนอะไรเงี้ยแต่สัตว์ก็ฆ่ากันตายอยู่ดีเขาก็เลยแบบว่ามีความฝังใจอันไม่ดีกับภาพยนตร์เท่าไหร่นะBut there was another question about which film was a... I don't know if there's a single film, but the one film that I do remember, documentary, which really opened my eyes to what documentaries can do, was Patricio Guzman's film Battle of Chile, which was made about the overthrow of Salvador Allende in Chile, which was... Allende was elected democratically, a left... government in Chile which was overthrown with the help of the CIA and this was a long documentary in two three parts which was a kind of a analytical of this whole process of how he came to power and how he was overthrown and what happened in Chile afterwardsก็คือไม่แน่ใจว่ามันมีหนังเรื่องใดเรื่องหนึ่งไหมที่ทำหน้าที่นั้นได้ฮะแต่มันมีสารคดีอยู่เรื่องนึงที่คุณอนันต์ดูซ้ำหลายรอบมากแล้วทำให้ตระหนักรู้ว่าเฮ้ยสารคดีมันทำสิ่งนี้ได้ด้วยว่าหนังเรื่องนั้นคือหนังของปาติซิโอกุสมันนะฮะเป็นพุ่งกับชาวชิลีหนังชื่อว่า Battle of Chile ฮะ Battle of Chile เป็นสารคดีที่ติดตามตัวซัลวาดอร์อัยันเดฮะที่ได้รับเลือกตั้งเป็นประธานาธิบดีของชิลีที่ได้เลือกตั้งอย่างถูกต้องตามประชาธิปไตยมาจากพรรคฝ่ายซ้ายแต่ต่อมาก็ถูกรัฐประหารโดยการสนับสนุนของ CIA อเมริกาให้รัฐประหารประธานาธิบดีที่มาจากพรรคฝ่ายซ้ายนี้ลงไปฮะตัวสารคดีค่อนข้างจะยาวมากคือมี2สัมภาษณ์เลยด้วยกันนะฮะมันค่อนข้างจะวิเคราะห์กระบวนการตั้งแต่ว่าทำไมอายันเดถึงได้รับเลือกตั้งขึ้นมาเป็นเลือกตั้งขึ้นมาแล้วไปถึงจุดที่อายันเดถูกเอาออกจากตำแหน่งฮะ it had an amazing well, it had a sequence where the cameraman filmed his own death because he was filming the military shooting and he was right in front of them and you see him pointing the gun and from far away and then the camera just goes up because he was
killed. Yeah. But somebody saved that footage. คือมันมีซีเควนต์หนึ่งในหนังที่มันมีใช้คำว่าอะไรเดี๋ยวมันรุนแรงมากทะลักทลายคือตัวตากล้องเนี่ยถ่ายตัวเองขณะกำลังตายค่ะคือตัวตากล้องเนี่ยไปถ่ายเหตุการณ์ที่ตัวทหารกำลังยิงสู้รบกันเนี่ยแล้วเราก็จะเห็นว่ามีปืนเล็งมาแล้วตากล้องโดนยิงพอดีก็คือตากล้องตายขณะที่ถ่ายอยู่แล้วก็มีคนไปเก็บฟุตตรงนั้นกลับมาได้ but I don't recommend that kind of film แต่ก็ไม่ค่อยแนะนำวิธีนี้ในการทำหนังนะฮะไม่ว่ามันจะได้พลังมาก it's not good for health ไม่ค่อยดีต่อสุขภาพเราเท่าไหร่ yeah so actually I want to ask you how you make a film butAnother people already asked you, so I would like to ask you a simple question. What is the opinion of Indian people after saw your film? ครับก็ตอนแรกจะถามว่าทำหนังยังไงแต่ว่าในเมื่อมีผู้ชมท่านอื่นถามไปแล้วก็เลยอยากจะถามคำถามที่ง่ายๆนะครับว่าความคิดเห็นของผู้ชมชาวอินเดียเป็นอย่างไรจากการได้ดูหนังของคุณอนันต์ฮะWell, I think I'm very lucky. All people are not telling me the truth, but most of the response I get from audiences is very positive. In India, also, it's the unfortunate thing is that films like mine are not easy to show. So, even though they're effective with the audience, that process is not repeated enough.To make a real change, that you know, we are talking about a country with billions of people, and the number of people we've shown the film to is not in the billions; it's still in the hundreds of thousands maximum. So it's a tiny percentage that have seen the films. ครับก็คือจริงๆคุณนับบอกว่าผมค่อนข้างโชคดีฮะที่เวลาคนดูอินเดียส่วนใหญ่แล้วไม่ค่อยพูดความจริงกับเขาอะไรคืออาจจะพูดที่แต่คือหลักๆแล้วฟีดแบ็กส่วนใหญ่ที่ได้จากคนดูส่วนใหญ่แล้วค่อนข้างไปในเชิงบวกนะฮะในอินเดียแต่สิ่งที่โชคร้ายก็คือแบบว่าหนังมันไม่ได้มีโอกาสได้ฉายเยอะเท่าไหร่นะฮะถึงแม้ว่ามันได้ฉายครั้งนึงแล้วมันกระทบความรู้สึกทางอารมณ์ของคนดูอย่างมากมายอย่างเงี้ยแต่พอมันไม่ได้ฉายในวงกว้างมากๆอย่างเงี้ยมันเลยไม่สามารถนำความเปลี่ยนแปลงที่ดีจริงๆอ่ะมาสู่สังคมได้ฮะคือตัวอินเดียเป็นประเทศที่มีประชากรเป็นพันล้านคนอย่างเงี้ยแต่ว่าหนังที่ได้ฉายเนี่ยมันฉายแล้วคนดูแค่แบบเปอร์เซ็นต์นิดเดียวจากพันล้านเนี่ยฮะมันไม่ได้ไปถึงหลักนั้นนะฮะมันก็เลยเหมือนกับว่ามันไม่ได้ตามที่อาจจะเป้าประสงค์บางอย่างที่เขาอาจจะวางไว้อ่ะฮะ And I mean I think that the films are effective even with the right wingbecause whenever we have a few right-wing people in an audience, if they are not too many at a time, then there's a good effect on them. They actually have come and told me afterwards. But if they're in large numbers, then they don't watch the film. They just make a lot of noise. And they just stop watching and start shouting, that sort of thing. So if there are too many, it's dangerous. If there are few enough, and if they are...non-violent then it's worth it คือตัวหนังเองเนี่ยมันก็มีผลกระทบทางอารมณ์แม้แต่กับคนดูที่เป็นฝั่งขวานิยมฝั่งขวานะฮะคือถ้าเกิดว่าบางทีแบบว่าฉายหนังแล้วบางทีคนดูที่แบบขวาหน่อยๆเนี่ยอาจจะแบบเปลี่ยนแปลงบางอย่างแล้วมาคุยกับคุณอนันต์ทีหลังเงี้ยแต่ก็คือแบบว่าก็เป็นการฉายที่แบบคนดูฝั่งขวาเนี่ยไม่ได้เยอะเท่าไหร่ฮะมีจํานวนน้อยๆอะไรอย่างเงี้ยแต่ถ้าเกิดว่าการฉายรอบนั้นเนี่ยคนดูส่วนใหญ่เป็นขวาเนี่ยเค้าก็จะเลิกดูแล้วก็โวยวายเฮฮาปาจิงโกะกันในโรงนะฮะHow do you persist, you know, and it has taken a long time for each of your documentaries and before it got to be screened and recognized, how you keep your passion going and how you persist through this time? I don't do anything for anybody else. I do it because I enjoy it. So this is something that I couldn't not do.คำถามก็คือแบบว่าคุณอนันต์ยืนกรานในจุดยืนตัวเองได้ยังไงได้อย่างมีแพชชั่นต่อมาเพราะว่าการทำหนังนี้มันเป็นเวลาที่ยาวนานมากทำไมยังยืนหยัดอยู่ในจุดยืนของตัวเองในการทำหนังแบบนี้นะฮะคุณอนันต์ตอบว่าก็ไม่ได้ทำให้คนอื่นทำเพราะสนุกเองขอบคุณทุกท่านที่มานะครับวันนี้ Q&A สนุกมากพรุ่งนี้ยังมีอีกหนึ่งเรื่องนะครับWar and Peace นะครับฉายเวลาเดิม 17:30 แล้วก็ใครยังติดใจมาดูได้แล้วก็มา Q&A ได้ต่อหลังจากหนังจบนะครับแล้วก็หนังเรื่องใหม่คุณอนันต์เราจะพยายามเอามาให้ได้นะครับก็วันนี้ขอบคุณทุกท่านมากครับ Thank you very much Thank you for Mr. Anand
I just wanted to thank the organization that invited me and for all of you, because it's not very often that we have such a long discussion so involved and with such good questions. So thank you very much, and thank you for keeping the spirit of documentary alive and spreading it. Yeah, thank you. ขอบคุณมากนะคะที่มาชมวันนี้